ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានអន្ទងរោគយុតិធម៌ពីការប្រមានពីប្រទេសមហាអំណាចដែលលោកថាប្រាក់អតិពលរបស់ខ្លួនដាក់សម្ពាធសេដ្ឋកិច្ចលើប្រទេសតូចតាចដូចជាប្រទេសកម្ពុជាដូចជាដើមបាទសូមអញ្ជើញលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ពីស្ដារជុំវិញបញ្ហានេះនៅពេលបន្តិចទៀតនេះបាទលោកនាងជាទីមេត្រីគណៈដែររដ្ឋាភិបាលកម្ពុជាកំពុងប្រឈមនឹងការដាក់ទណ្ឌកម្មពីសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកលោកហ៊ុនសែនបានស្នើទៅអន្តរជាតិកុំឲ្យធ្វើការជាមួយនឹងគណៈបកប្រឆាំងព្រោះបកប្រឆាំងមិនបានដាក់ទូតជាមួយនឹងប្រទេសទាំងនោះទេលោកហ៊ុនសែនបានចោទប្រកាន់គណៈបកប្រឆាំងថាជាអ្នកជំរុញឲ្យក្រុមប្រទេសមហាអំណាចដាក់ទណ្ឌកម្មនិងមានការប្រមានដាក់ទណ្ឌកម្មមកលើរដ្ឋាភិបាលរបស់លោកថែមទៀតកុំធ្វើជាសត្វឆ្កែក្រាន់តែដើម្បីជាមួយនឹងឆ្អឹងឬសាច់ម្ដុំវាមិនត្រៃសូទេឧទាហរណ៍គេគម្រាមបើមិនធ្វើតាមអញអញនឹងកាត់ប្រាច់នេះកាត់ប្រាច់នោះកាត់ទៅលោកឯងជ្រើសរើសមនុស្សប្រមាណនេះឬជ្រើសរើសប្រជាជន15លាននេះលោកឯងជ្រើសរើសតំណាក់តំណងជាមួយបុគ្គលមកក្រុមឬឯងជ្រើសរើសតំណាក់តំណងរវាងប្រទេសនិងប្រទេសលោកហ៊ុនសែនថ្លែងដូច្នេះនៅពេលដែលលោកចុះជួបជាមួយនឹងគណៈកម្មការនីនៅសាមហោស្របកោះពេជ្រក្រុងភ្នំពេញកាលពីព្រឹកថ្ងៃអាទិត្យទី17ខែធ្នូនេះនៅពេលនេះកម្ពុជាកំពុងប្រឈមទៅនឹងទណ្ឌកម្មជាច្រើនពីសហគមន៍អន្តរជាតិអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានស្នើឲ្យបរទេសកុំយកគណៈកម្មការនិងពលរដ្ឋនៅទូទាំងប្រទេសធ្វើជាចំណាប់ខ្មាំងដោះដូរជាមួយនឹងក្រុមក្បត់ជាតិមួយក្រុមក៏ប៉ុន្តែអ្នកវិភាគនយោបាយលោកបណ្ឌិតឡៅវង្ហៃនិយាយថាអ្នកដែលយកពលរដ្ឋខ្មែរនិងគណៈកម្មការធ្វើជាចំណាត់ខ្មាំងនយោបាយគឺរដ្ឋាភិបាលកម្ពុជាទៅវិញទេហើយគឺនេះជំនួយយកជាដែលប្រាក់ជំនួយដាក់អីជំនួយយកជាដាក់ទណ្ឌកម្មកាលខាងដដែលអីជួដែលមិនឲ្យវីសាមិនឲ្យអីហ្នឹងបាទហើយប្រកបឲ្យទៅលើកាក់អីក៏សម្បត្តិអីហ្នឹងគឺតែមានជំនួយជាទៅទៀតបាទចា៎គណៈដែលរដ្ឋាភិបាលលោកហ៊ុនសែនបានកំសាងកំហុសម្ដងហើយម្ដងទៀតដូចជាការបិទអង្គការសង្គមស៊ីវិលប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យចាប់មេបកប្រឆាំងអ្នកធ្វើការងារសង្គមនិងអ្នកកសែតដាក់គុកហើយចុងក្រោយនេះគឺរំលាយគណៈបកសង្គ្រោះជាតិចោលដែលមានអ្នកគ្រប់គ្រងមួយចំនួនប្រទេសសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកប្រមានទៅដល់លោកហ៊ុនសែនថាបើនៅតែមិនព្រមស្ដារស្ថានភាពរំលោភសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យឡើងវិញទេនោះគឺពលរដ្ឋខ្មែរនៅទូទាំងនគរនឹងរងទុក្ខចាក់ជាមិនខានលោកនាងជាទីមេត្រីពលរដ្ឋរស់នៅក្បែរព្រំដែនកម្ពុជាវៀតណាមនៅក្នុងឃុំថ្នាធ្នងស្រុករំដួលខេត្តស្វាយរៀងបារម្ភពីសវត្ថិភាពផ្ទាល់ខ្លួននៅគ្រាដែលអាជ្ញាធរវៀតណាមនិងសមត្ថកិច្ចរបស់កម្ពុជាបានជួនដំណឹងឲ្យពួកគាត់រស់នៅផ្ទះសម្បែងដោយបង្ខំដោយលើកហេតុផលថាលំនៅឋានដែលពួកគាត់ដែលកំពុងរស់នៅស្ថិតនៅកៀកខ្សែព្រំដែនរវាងប្រទេសទាំងពីរពេកលោកវ៉ាន់សមិទ្ធរៀបការព័ត៌មាននេះពលរដ្ឋមួយគ្រួសាររស់នៅឃុំថ្នាធ្នងស្រុករំដួលខេត្តស្វាយរៀងចាត់ទុកការបង្ខំឲ្យពួកគាត់រស់រើលំនៅឋានរបស់អាជ្ញាធរវៀតណាមនិងអាជ្ញាធរខ្មែរគឺជាទង្វើខុសច្បាប់ពលរដ្ឋរស់នៅក្បែរព្រំដែនកម្ពុជាវៀតណាមនៃឃុំថ្នាធ្នងស្រុករំដួលថ្លែងសូមមិនបញ្ចេញឈ្មោះបើដឹងថាអាជ្ញាធរវៀតណាមបានបញ្ជាឲ្យអាជ្ញាធរខ្មែរជូនដំណឹងទៅពលរដ្ឋមួយគ្រួសារឲ្យរស់រើលំនៅឋានចេញជាបន្ទាន់សំអាងថាលំនៅឋាននោះក្បែរតំបន់សលោកថាផ្ទះពលរដ្ឋក្រីក្រមួយគ្រួសារដែលអាជ្ញាធរវៀតណាមបង្គាប់ឲ្យរុះរើនោះមានទំហំទៅតឹង3ម៉ែត្របណ្ដោយ4ម៉ែត្រទើបតែសាងសង់បានជាង2ខែស្ថិតនៅឆ្ងាយពីអាក់ព្រំដែនជាង300ម៉ែត្រលោកបន្ថែមថាពលរដ្ឋមួយគ្រួសារនោះកំពុងបារម្ភថាគ្មានផ្ទះសម្បែងរុះនៅនៅគ្រាដែលអាជ្ញាធរមិនដេញចេញដោយបង្ខំពីដីដែលដូនតាចែកឲ្យអើអីគាត់ពីតាបងចាញ់អស់នៅថាឈើហើយដូលហើយនឹងគាត់ថាព្រីមកពីអ៊ុនណាជីព្រីព្រីព្រីខ្មែរយើងណាហើយគាត់ថាយើងមិនដឹកណាវិញទេរ៉ៃនឹងព្រីខ្ញុំថាយល់ថាគាត់សាងសង់គឺត្រឹមត្រូវគាត់សាងសង់លើដីខ្មែរមិនសាងសង់លើដីវៀតណាមណាព្រោះអីគាត់អត់មានដីនៅយ៉ាងណាហើយគាត់មានដីគេក៏ឡងគេអ៊ុនតាមកគាត់សាងសង់ខ្លាំងយ៉ាងទៅការពិព្រឹកថ្ងៃទី17ធ្នូអាជ្ញាធរវៀតណាមបានជូនដំណឹងឲ្យអាជ្ញាធរកម្ពុជាផ្ដល់ព័ត៌មានទៅពលរដ្ឋខ្មែរមួយគ្រួសារឈ្មោះយុកនីត្រូវប្រញាប់រុះរើលំនៅឋានស្ថិតនៅភូមិថ្នាឃុំថ្នាធ្នងស្រុករំដួលមេប៉ោះរដ្ឋបាលឃុំថ្នាធ្នងលោកហ៊ុយសុវណ្ណរិទ្ធបដិសេធមិនផ្ដល់បទសម្ភាសដល់អាស៊ីសេរីដោយលោកចុចផ្ដាច់ទូរស័ព្ទចំណែកមេឃុំថ្នាធ្នងលោកកឹមញាញ់ឲ្យដឹងថាអាជ្ញាធរឃុំពុំទាន់ទទួលដំណឹងនេះនៅឡើយទេតែយ៉ាងណាលោកថាអាជ្ញាធរមូលដ្ឋាននឹងចុះស៊ើបអង្កេតរឿងនេះនៅពេលឆាប់ៗ
Mà gần chú sân, mà gần toàn đồng thả mạch cháy, nên chẳng bảo rằng là này chẳng mấy bánh hà nâng nguyên mù hát ấy bàn ta ở đây ở rùa bánh hà nâng này chẳng ngâm bùa sân bà. Mần trái chuôn của bố sân công át học, lục bàn bồn ná bồn dô thả, xe mặt cách khmai nâng Việt Nam, miên sức bằng cóp ai bố rốt khmai rù rơ lùm nơi thang chánh bị đầy đại trị trăm sức rồi bó bố rốt nụ tì. Hai cả tạp cách đó sẵn rừng đi, chia xe mặt cách rồi bó sạp bàn ai dạc ca nâng tàu lá cả. Lục bần thang thả nhà thò Việt Nam, miên sức bằng cóp xe mặt cách khmai rù rơ lùm nơi thang bố rốt khluôn bố chia đại nạ thập tay Campuchia. ยาทอปรุงแดงนะชีดหรอป้าสมรู้เป็นตั้งแต่เรื่องการอะไรในบ้านชาวบ้านที่พวกเรื่องกระทำว่าสัญญาแต่กว่าที่มันทำเป็นพลังการใบกามเชียจังเวียเวียเวียเชียหรือมวยแต่มันสอบหายพอตั้งแต่ตัวยี่มวยนั้นการสัมปันกระบอกที่เราทำไปมาแต่จังเอาเชียร์รอดยืนรู้จะตามตรงแดงแต่ไปที่มวยนั้นใบกาที่ปรุงแดงมวยตามที่วัดจังนะลูกแปนบนนายโยธาปูรถขมาเลยตีตังลำเนยกับใบปรุงแดง กูแต่ยาทอเลือกตัดเจ็ดปรเวียเจียระบองกาเปียการมลบได้นัทบัตไตปีประเทศจัดข้างในคมธนาธนงคือเจียดำบอลได้ปรรถขมายจารันครูซาทรวบเจ้าแต่ยาทอเวียดนามทารมลบได้สายจำกาเจียจารันเหตตาดอยบอบงกูลรุมเกลโจได้ขมายกาปิชนามปีปอนดับบุญคณะกรรมการไตกาปรมแดนกัมพูชีนังยาทอเวียดนามบานบอบงกูลปรมแดนเล็กมรอยสายสปรมปีนังมรอยสายสปรมใบสัตว์ในสระกรมดูลแคสไวเรียง ขนมนุ่มเมียนปัวรอดจัดมรอยเนี้ยบานเลือกเนียมออกต่อวาเรียงปอนตายตะบานหามคอดนังกลมเรียงกลมหายปีอัญญาถอกใหม่เนี่ยคลำเมือกาอภิวัตสังกุมทรวบเลือกลางทาปัญหาหรอนอเวียดนามไอ้เพื่อเอาเวียดนามรุมลบยกได้บานตามจัดไอ้ปัวรอดขมาในแต่รองครัวจีบันต่อขยมบาดแวนสมิดอาซีสไรปีรอดทะเลวอชิงตัน มาลุ้นในนิ่งชิดที่มีไตรกรมกรรมกรในโรงจักรกาวันอัปเรนในกรงตักมาคัดกันด่าบนโต๊ะทวีโกตกรรมโดยนอมเคลียบบอดตองวิจิมเลียบบ่มเปียยกฉนังใบยกฉนังจานยกจานหมกดำใบบรพุกเนื้อหมกโรงจักรแต่งจุบแต่งไทยดำใบกาปีทรวบสมบัติในกรงโรงจักรได้ปุกีสังไซท้าถ่ายกายโรงจักรเมียนบ่มน้องบัดโรงจักรมันดำนาคา ให้มันบักลุยเอาปุกเกะกรรมการนี้มันเนี่ยชั่วโมงไม่นาฬิอาอังถาชั่วโมงระบบกรรมก็คือในตายทีมที่เอาทักแกรงจะรบน้ำหนักสายสามสลบได้อาจจะตัวยกบานสั้นเตือปุกเกะหยุดปลอมเอาทักแกดักสัมผัสเจงตะกร้าเจงตะขังกลายรงจับบานกรรมการนี้รู้มีบานในดังทาปุกกวาดบานเทือกโกตกรรมชกเทือกกาตั้งปีทั้งแอตติดดอกไข่ธนูมองมาเลย ปนใจเกราที่เขมีนำมาสายเตือปูกวดแต่งออกเนี้ยน้อมเขมีบังคอมจัดต่อว่าโดยบัดเผลอการปิดไงกีดับรั้มไข่ธนู กรรมกรรงจักรกาบอนอัปเปอร์เรลประหารประมวยรอยเนี่ยการที่ปรึกไทยที่ดับพรำไข่ธนูบานนอมคเนบัดเพลย์จิตและมาเผยมวยปีจักรองตักไม้ชั่วเตอร์สกองโกทอกสกอทมชรอบพรมแดนกัมพูชีเวียดนามโดยซาไตทักแก่กับโดยบันแทมระบาดปวดปวดตะอุ่นไอทากาตัววากเกิดเมียนเจโฮหายตั้งปีไข่มีเนียหมกมาเลยหายกรรมกรคลาชกเฟอร์กาแทมจิตโดยซาไตทักแก่รงจัน มักประชนูลเอาปุกยืดนังบักหมัดดองมันติดหมัดดองมันติดปิดใบตะบุญดองข้างบุคคลเขากรรมกรคลาเกียรติเติร์บานถักแก่ชั่วกลางเยี่ยแต่มาดองการปีอมลองแต่กันดาวไข่ตัวละกำกรมกรรมการนีรงจักรกาวันอัปเรลบานนอมเพียร์ทวีปัดกรรมหนึ่งเด็กมุกทวีรงจักรยังหยุดยังไทยมาดองรวยมาหายนำไปสัมได้การมันเป็นเจตนาการเตรียมเตี๋ยแหลกทางกลางเยี่ยมวยจำนวนจีมวยนังมาจ่ารงจักรอริยะเปลี่ยนเชื่อมกันละไข่ดาวขมิ้นดำนาสาย เราเรียกเป็นดอกไงในกาตัววานบงคือกรมกรรมกอตัววานในมกรุงจะแต่เป็ดให้หนุ่มตีอาซิสไรมันอาจทรงเตะตรงปีทักไกรุงจะคือเนี่ยใส่ฉากชงฮีบานเตะในไทยที่ดับปรมปีแข่ธนูนี่เขาปีกรมกรรมกอบานน้องคณิตบัดเพลย์เขาปีทักไกรที่ดับปรมแข่ธนูกองกำลังจิชาบานเชิญอันตรากุ้มให้มันตีกลางเหยียดแข่กันดาบานก็ให้ดำนางกรรมกอมันดองมาเนี่ยมาดองมาเนี่ยเติมปีเพื่อสา การจ่อจ้าเนื้อเหมือนตีการเงียบแคดกันดาลเหมือนเงียบดำนอสายลอยสาชิบสิกาดูประจำโรงจักรกาวอนอัปเปอร์เรลเนสไรสันสคอนเจ้าดำนางโรงจักรนี่ถ้าขมิ้นจมโฮขนงการกดำนอสายเอากรรมกอเนสไรบรรโตธาดำนางโรงจักรบัญชีเยี่ยมเจ้ากรรมกอโรงจักรกาวอนอัปเปอร์เรลถ้าจิตกรมปะกระชังแทนเตียน ไม่ตามเปลี่ยนเลยจังตาเลยทองฟังเด้อไอ้เนี่ยไอ้เจ้ไอ้หลงจักรหลงจักรปะปุ้ยไอ้พวกเอ็มรอยยกนั่นคือถึงเจ้ยังทำมาเข้าถอยถึงทองข้าง
មកថាជាបានថាការពីពេលកន្លងទៅនេះមានកម្មការនីម្នាក់បាននាំគ្នាតវ៉ាដោយមានកាន់រូបថតសម្ដេចអតីតព្រះមហាក្សត្រហើយក្រោយមកក៏ត្រូវបានថ្កែរោងចាក់បណ្ដឹងចេញពីការងារ៣ថ្ងៃក្រោយមកស្ត្រីម្នាក់នោះត្រូវបានឡានបុកស្លាប់នៅក្នុងហេតុការណ៍គ្រោះថ្នាក់ចរាចរណ៍សហជីវិនតថាបច្ចុប្បន្នពួកគេតវ៉ាដោយភាពខ្លាច មលូននឹងជាទីមេត្រីអ្នកគ្រប់គ្រងការិយាល័យផ្ទះជួលនៅតំបន់រោងចក្រដំបូលខៀវបានដោយផ្លូវវែងស្រីរាជធានីភ្នំពេញបានចេញលិខិតបដិសេធមួយនៅថ្ងៃទី17ខែធ្នូនេះថាខ្លួនមិនបានដំឡើងថ្លៃផ្ទះជួលនៅក្នុងឆ្នាំ2018លិខិតបដិសេធនេះធ្វើឡើងក្រោយពេលមានការស្នើសុំពីប្រធានថាជីពលោកប៉ៅស៊ីណាកាលពីថ្ងៃទី16ខែធ្នូឲ្យសមត្ថកិច្ចពាក់ព័ន្ធចុះពិនិត្យមើលករណីផ្ទះជួលនៅតំបន់មួយនេះមានគម្រោងដំឡើង ថ្លៃផ្ទះជួលចាប់ពីខែមករាឆ្នាំ2018ពី5ដុល្លារទៅ20ដុល្លារក្នុងមួយខែលិខិតបដិសេធរបស់អ្នកគ្រប់គ្រងទូទៅនៃការិយាល័យផ្ទះជួលនៅតំបន់រោងចក្រដំបូលខៀវលោកសុងកំហួរបញ្ជាក់ថាគម្រោងដំឡើងថ្លៃផ្ទះជួលនេះមានជាយូរណាស់មកហើយគឺតាំងពីមុនពេលដែលមានការអំពាវនាវរបស់រដ្ឋាភិបាលសុំមិនឲ្យដំឡើងថ្លៃបន្ទប់មកម្ល៉េះអ្នកគ្រប់គ្រងទូទៅនេះបញ្ជាក់ថាក្នុងលិខិតថា បន្ទាប់ពីមានសេចក្តីប្រកាសរបស់រាជរដ្ឋាភិបាលខាងភាគីម្ចាស់ផ្ទះជួលសម្រេចមិនដំឡើងថ្លៃបន្ទប់នៅឆ្នាំ2017ដោយឡែកកាលពីថ្ងៃទី14ខែធ្នូឆ្នាំ2017បុគ្គលិករបស់ម្ចាស់ផ្ទះជួលចែកលិខិតជូនដំណឹងស្ដីពីការដំឡើងថ្លៃបន្ទប់ដោយមានការភាន់ច្រឡំបន្តិចទាក់ទងទៅនឹងបញ្ហានេះគេហទំព័រ Facebook របស់ រដ្ឋមន្ត្រីក្រសួងការងារនិងបណ្ដុំបណ្ដាវិជ្ជាជីវៈលោកអសំហេងដែលបានផ្សព្វផ្សាយលិខិតជូនដំណឹងនេះបានអរគុណម្ចាស់ផ្ទះជួលដែលមិនបានដំណឹងថ្លៃឈ្នួលផ្ទះតាមសេចក្តីអំពាវនាវរបស់លោកហ៊ុនសែនបាទលោកអ្នកនាងកញ្ញាលោកអ្នកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានី Washington សហរដ្ឋអាមេរិកសូមលោកអ្នកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងៗនៃកម្មវិធីផ្ស
บาดลุ้นกันยาประยมศาสตร์จิตใจมิตรใจในขณะการปฏิบัติสายจีบันต่อจิตนี้ยึดขยมเมียนสกเดริกาพฤษรามูลจำนวนสลายองปีตัวสนามเตะจุ่มวิญกาตะโอนตาปีพิบอายุเดทอร์บอลโลคนแสนจุ่มวิญกาดาสมเปียปีอันตราชิตเลือดทาพิบากรรมบุชีนายวิเพียธาโลคนแสนประกาศอ้อยมีภูมิในอนุภูมิเจ็บเชียบาจับมือดาอัดกระไทยนุคือเชียร์ในยุบไปประเชียบปิดทอดบาดแผลกลอบมือกาบอชนาทอาหารทาประชีพรถบานเตียงปิดเด็ดมือบัญชีชุมบอชนาทมีจำนวนแตกตัวหาดจงกร้อยลูดันเนื้อปลาสับปอดเป็นประจบสมบัติจะออลลูดันเนื้อตามมาสับกรรมทีสายระบายขยมดาบเรียนเชียบันต่อบันต่อเปิดคิดด้อยเมตรีในรีกาพฤษดาบาดลูดิงกัญญาจิตติมาตรัยในขนมเปดาโลฮอนแซนต์โอนใต้ลอยซาปรติมหาอำนาจปราประอันติปุลมกเลือปฏิกรรมเชียทาเจริญอายุทธรนุสกามาจุนดาโรงครูลอยซาเรื่องใดทลีหนึ่งแนววิเพียรนโยบายจมออยทาวิจารณ์ดากู้ไอออกสำนักได้ลงในยุโรปมันใช้เจตีมตีโรคยุทธทอโดยดาประชีพรถทรอปไซต์ตัววาสมโรคยุทธทอปีรถทาพิบาลกันลองมองนุ่งได้บาลุกมิรต์เรกาปุซาจุบุญเรื่องนี้เนเปได้สัมผัสอันตรายจีดจีปิเซตัวนักการระบาดสารรามริกจับปรามระเบิดตั้งการคลางลางคลางหลังประเทศคณะปาปจีจนกัมพูชีได้จีบรอคลังลงในยุโรปไต้หวันแสนปีนี้บานหายจำนัดการระบาดสากุมอันตรายจีธาจีประเทศทมเพื่อบ้าประเทศโซ่ดูจีกัมพูชีจีดามวิ่งมาดองบรรทุกจีแบมนาสารโยบายระบาดโลกคนใส่ในปีนี้เติร์กบ้านเนี่ยได้สลบรวมกลุ่มได้กุนโยบายระบาดรัฐทับิบาลโยนคืนถ่าดอลเวนได้ลงในยูรัมไตรใส่เตรียมเตียยุทธเตทัวปีประเทศทมทมวิ่งมาดองหายสกามาชนได้ทลีในดมอนบังเกาะได้สลบรวมกลุ่มตามไปเยอะขุมรวมวิ่งยกปอสามปฏิญได้เสร็จกันหลุดหลังถ้าปีนี้โลกคนใส่กูเกิดหลังวิ่งน้องเปย์ได้มนุษย์จิตรานครัวซา
ตัวโฮยมสเตอร์รอดไงรู้แต่ตัวพี่บาดเจ็บติดทว่าปีรับท้าพิบาลกัญญาส่งสเตรเลียดได้จินเนะโรงพ่อป้าปอมเนะขนมจุ่มน้ำครูสาบเซนเตียดเลยดมบอลบังเกาะยืดคืนถ่าเวียกัวมาตะเวนเตได้กัมพูชีอาอังถ่าเจียปฏิปเจียทับไตนึงกรุบสถิมนุกชื่อจำบองก่อปันไตอันวัดเคยเปียไว้ได้คลุ้นบานสัญญาจึงนิตเตียดมีนดมบอลคลาปูรับสเตอร์แลนด์เมียนเตสนาในตะไห รู้แต่กูนโยบายระบอบรัฐบาลปลอดการวินิจฉัยเมียนพอลปะปอดอลเนื้อฐานปูรอดกัญญาทรงสิริบรรทออถ่าเนื้อเปลือยปูรัดเตรียมเตียรงยศติทว่านังการรู้เนื้อดะซอมรมใบจิตรรัฐบาลเจ้าประกันถ่าจิกรมประชังแต่เว้นจิตดามเคยยิงมือทุกสิทธาถ่ามือมาเพื่อตัวอีกวันนั้นมาสมัยเช้ามาปะปูยิงสมัยซอมตะกี้ปนองเดินอีกผู้ปีกีปูรัดพัดง่ายยิงเตียงเลยก็เลยอาจจะไม่ได้นั่ง เพียงเจอในใจในใจประกาศยังให้ในเพื่อได้กลุ่นกวาดทิมชาเป็นชาเจ้าโดยปกยงเซงคาเปียหนึ่งต่อว่าเธอไปชมหนึ่งปอนตะลักการหนึ่งจับหนึ่งกบอันนั้นไปยื่นเดทิซาตะกวนมาจำพวกเจ้าตัวมุ้ยจำพวกปีกีบรอดได้รู้ในขนมประเทศเราต้องใจประกาศรุ่นฮักประกันจะที่อิจฉาตะไทยต้นใต้มุ้ยเตี้ยน้องกาดาสุเปียติคังใต้ประเทศเราคมมุ้ยยังจะพากาดาสุเปียนี่คือครองใจยืดติดซามุ้ยดับใบเอาแอบปกสลันกงครูนไอสลันแจ๊ครูนไอเซ่ไปยื่นมือตื้อยืดติดซาสัมมัน
สำนักกรรมการโรงจะนั่งสะกุมได้ทีการประชุมจีนยงยบเนี่ยต่อว่าบรรจับประกันถ่าดาวมจอมคือได้ทราบแต่รับท่าพิบัลดอลโกนโยบายบินยกเตอร์เอาตรงหุ่นให้ผมมีการดอสไลซ์ซ้ำรมตืบบงก้อเตอร์จีจุ่มลัวเรื่องรายการแต่ทุนโกการมีหลังในเปดาญาโทครองพรมปิงปราวิธีนาการไกลประชังมาจ้างดำเนินทานตามระยะการจับดาคุกบันบังกราบ นึ่งปันเตอร์ตลาดกาแทนเตียนที่ประยุทธ์ตัวได้ทรวงการมีหลังจุ่มปูรัดในปีนี้เกบันลือดัดต้อนหมดปีลุนโยรันไตรหุ่นแสนเป็นมาดองลูกหุ่นแสนอาอังถ่ารับท่าปีบาร์บอลลุกปัจจิรงพี่ประยุทธ์ตัวบ่มพดปีปฏิหามนาดโดยจีสารารำได้จีดามเด็ดใจกลุ่มเรียมดัดต้อนกรรมมันจะชอบมันจะหายใครในวิมีนตอนตะพีดกาปิดไงจีดับบุญใครทะนุลูกหุ่นแสนกลายปีอาอังปีพีบคลางระบอกลุ้นตะดอสหากุมอันตรจิต ถ้ากัมพูชีจีปฏิเสธเพิ่งไปเด็กครูนเองตั้งปีจุ่มนัดโซนหอยนุบ้านจำอ้ออัลครมปฏิได้เกี่ยงโกดาตอนกัมพูช่างนังลูกถ้ามันมีนพาไปจอยไว้แล้วได้ทั่วใบนี้จุ่มปูกัมพูชีลูกคนแสนแทนจังหินดิมดามเอาสารารำเล็กถ้าบ่จังลูกลอยกัมพูชีได้โยธีประหยัดเจ้าขมอยในสระขมายจมูกเนี่ยนี้ประมุกรัฐทาปิบารุงนี่ก็จะโอนใจท้าวิจิรุงกูอัดซอกสลายบังพดได้อ่างใต้ปฏิทุ่ม ตึงเตรียมสายตายนังจัดมองเลือกปฏิโตจัดลูกคนแสนกบาลปรมิ้นตะเวนถ่าหนึ่งเหมือนอาจเอาปฏิมาห้ามนัดเพื่อไว้สายตายนังจัดบ้านลอยดารามนามินกาเกียรติสังกัดครั้งปฏิโตจก็อาจเงือบประชังต่อว่าหนึ่งที่ประยุทธ์ตะทวนุบ้านเป็นได้ปฏิกรรมนี้ปฏิกรรมนุฮางไอจีปฏิทมอังไอจีปฏิมิ้นก่อนใต้กรมเล็กจะหาไปกรอเพื่อกระเจาะต่อสู้ดาวไปไอกระดิเพียบบอกนี้นะยังนี่ก็ได้ปูรอดได้เตรียมรองครูได้กาบันเด่นเจนแจ้งบังคับปีลมในทา
ពលគឺពលរដ្ឋដែលលោកយករំត្រីស្អប់ទៅវិញទេព្រោះតែចេះប្រើប្រាស់សិទ្ធិតវ៉ាអំពីរឿងអយុត្តិធម៌សង្គមសកម្មជនដីធ្លីនៅបរិយាកាសកណ្ដាលក្រុងភ្នំពេញអ្នកស្រីនៅនារីយល់ឃើញថាលោកហ៊ុនសែនកោតតែចេះស្រែកទាមទាររកភាពត្រឹមត្រូវដែរអ្នកស្រីបន្តថាការតវ៉ារបស់សហគមន៍ដីធ្លីរដ្ឋថ្ងៃនេះព្រោះតែចង់បានយុត្តិធម៌ដោយដែលលោកហ៊ុនសែនចង់បានការសម្ដោះប្រណី ពីប្រទេសមហាអំណាចនៅពេលនេះយ៉ាងដូចនេះដែរអ្នកស្រីបន្តទៀតថាឥឡូវនេះល្មមដល់ពេលដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនយល់ពីការឈឺចាប់និងការតស៊ូហាថ្ងៃហាលភ្លៀងរបស់ពលរដ្ឋព្រោះតែចង់បានសិទ្ធិរស់នៅសមរម្យដែរ ខ្ញុំក៏យល់ឃើញថាគាត់គួរណាតែដឹងខ្លួនហើយស្រីដែលគាត់ធ្វើបាបជាពលរដ្ឋដែលមន្ត្រីរាជការរបស់គាត់ថ្នាក់ខ្ញុំក៏ធ្វើបាបពួកជាពលរដ្ឋគាត់មិនទទួលស្គាល់ថាពួកខ្ញុំនេះរងការយុត្តិធម៌ទេតែដល់ពិភពលោកវិញ គាត់ជាទទួលស្គាល់ផងគាត់ថាគាត់អយុត្តិធម៌តែសម្រាប់ខ្ញុំវិញថាមិនមែនអយុត្តិធម៌ទេសូម្បីជាសំណពរឲ្យគាត់កែប្រែដោះស្រាយកុំឲ្យកូនចៅគាត់នៅដាក់ដីរះសម្រាប់គាត់មិនអយុត្តិធម៌ពួកខ្ញុំទេពួកខ្ញុំបានអយុត្តិធម៌ជាង
จำนายแนววิทยานโยบายเมื่อเคยท่าเมียนนามันเนี้ยได้อัดโยลปีสถานการณ์ปะจึงลูกคนแสนคลุนไอ้หนุ่มเตะการด่าสังเกตหรือตัวนักการรบภาษากรมอันตรายชิดเพื่อล้างในเป็นนี่คือขนมโกบมน้องบังคับไอ้ลูกคนแสนกรุบสถิตมนุษย์หนึ่งโกกาปีเจทักไตใส่ผูกปะนั่งนิดแต่รอดลูกบันเดิลเมียนนี่เนี่ยสาวชิริวกาอภิวัตสังคมมินประสาทาเมียนแฮดพอลตายมายางกดได้มาตัวเป็นนี่จะหายลูกคนแสนเนื้อแต่พี่ยิมมันจะตัวสควอลท้า การดังนอมระบาดลูกมีนปัญหาโดยตามการเมื่อเคยระบาดสะสมอันตรายจิตแต่นู้คือจะเรื่องอำนาจแต่ไม่ดองแนววิพีรุ่งนี้โยธาดับใบบัดบังของฮอกนองโกบมนองเชียนแต่การอำนาจต่อแต่เตียนนู้มีนแต่เชื่อเรื่องวิธีแต่มวยกดคือตุ่มเล็กของฮอกท่าปฏิมาห้ามอำนาจเพื่อบ้าปฏิโตจัดโดยจีกรรมปฏิเสธไว้ใต้ปนอง ในปีกอนดับผมเปิลบานไปทางคาเอ่อรัฐบาลในการบอสนาวนั้นมีบานคลายตีเกียร์เกียร์มีที่ปนังไปเชียนโค้ชยังเตอร์ในปีการเสียเตอร์ได้บอสสถานบาลบัตรสัญญีเราไปตามเอาไว้ได้ทางคมรบงานไปกิจจังบ้านเป็นอาการเป็นตุ๊กตัวไม่จีมือในปีเกียร์ไปบอสลุนไอได้บานตัดปองในขนมปีกอนดับใบในปีกอนดับผมเปิลหายในแต่มันตอนอาทิตย์ปีบานตาปีกอนดับผมไว้บัตรสัญ สังคมอรบกลุ่มเรียนบัญชีสารสมริบบัมเปะน้อมเจนปีการปจีรีไอสหรัฐอเมริกันสำหรับดักต้อนกรรมบัตรวีซามันเอาเงินตรีรับท่าพิบาลนั่งกรมครูซาร์บักปุ๊กเกชื่นจึงจวนตะไดอเมริกแฮดพอลในการคิดสังกัดนี้คือสหกุมอันตรายจิตจังคืนการปจีเวิร์ลเตอร์โรปจีทับไตลังเว้นใต้ปนอ ยังนี้ก็ได้ลูกบันเดนเมียนนี้ยกขึ้นท่าสัตว์ขนมกะลาเตสานี้ดำไปจมรุ่นเอาปฏิสมามุกสมามอดโดยตามอ่ะไว้ได้ลูกคนแสนทรวบอาหารรับท่าพิบาลกู้เพื่อกลุ่มนายตำรวจอัยบานโอติดตามการทีมตีระบาดสะกุมอัดกุมอันตรายจิตนุ๊กเตอร์ประหารปฏิกรมปงอภิวัตมุนีอาจีพอดปิกรุกาดบานบานเมียนรัฐอาซีสไรปีรัฐนีวอชิงตัน รู้ดึงกัญญาจิตติเมตรีเนี่ยวิเพียรนโยบายเลือกลางทาโลหมแสนจีนโยรอบมันใจดักนอมปฏิกมีนกู้นโยบายฉบับหล่อเฮาแต่งแต่ทัวนโยบายแบบประชีพิทศจีบุญยมจ่าชนะปีมวยอนัตเตอร์มวยอนัตตามจัดตามแต่จัดนักเขยกรมนักวิเพียรดอดาบานเลือกลางเกียรติธาประชีพประวัติจีมจ่าชนะแบบแต่งแต่รูรตอมปีกาดักนอมแบบประชีพิทศแบบนี้เฮากาดักนอมการแต่ยูเตยูเต ทัวร์ไปเชียบประวัติจุกการลงบ่าสมบัยแต่ครูซาคละรกลุยจะเชียบประวัติมือกอรบประมาณพองตนเติมคะแนนในโลกคนแสนประกาศทางมีภูมินางานุภูมิได้ทัวร์การบำราเอาชนะปะประชีพจางผู้เชียร์อาจจะเชียบประวัติมือดาอัดกระไทรบาดปีรัฐนีวอชิงตันลุกจินสักการะริกาจุ่มวิ่งเรื่องนี้ในวิพีจัดตกการประกาศบอลลูนซานทาเมพูมอนุปถินภูมินางการมกอรุงจะอาจเชียบประวัติมือได้อัดกระไทรนุ คือจิการทุนนโยบายประชีพิทศน์เราไม่เกรงจำนายสนับสนุนมันเหมือนจิตกลนโยบายจิตตู้เตอร์บอกรัฐบาลดับราธาประยอยน้อยประชีพประรดกรมรบไหลนุ้ยพีไอกรีกลูมันละลายมองให้มินประสานเหตุให้ติดตะบนธนูธาโลหุนแสนกบพกดังนอมประเทศบานใจกรมมนุษย์ดำใบตะตัวบานเสวากรเปียปีรอดเหมือนบ้านสมาเพียบคณีนลอยลมันเจตธาเมโพมโนประเทศพุ่มนังประเทศกรมในตามภูมิส่งในมวยในมวย คือจิตกรรมจนระบบปะการอำนาจให้การประกาศเอาตัวบานเสวาเชียบาจุ่มเงยดาจิตไลน์นี้เหมือนมันจิตกลโยบายเจริญระบบรัฐบาลเลยโลกบานเจ้าเชียสมโนท้าเจ้ามันกระดิกกานกบาลเตหินเนี่ยเงยรองครูดตัดใจเตี้ยในแตงนี้ให้ระบายโลหิตสารเกิดมันเคยจะเวง
ไปหาจัดการนายืมอัดเงินกู้รูปใบได้ปริตัวจะลือได้จุดทัวบ่านั้นจับไปคือการหาทานนั่นคือดูเชียร์สำนักการจุบมุกนะคือมาจบนี่มาจบลงจังแต่เนี่ยมันจิตูเตอร์บ่าลุงยุรมทางสร้างการปิดประเทศในระบายถนนประกาศหาในงานอัยเมพูมานุพูมนั่งจมูกกาพูมตูแดงประเทศสรบเชียงพระมวยเมินเนี่ยไอ้ใจเป็นอัดนั่งเชียร์บาลจมูกในตามตีเปรอดบาลเกิดพลายโดยการมากรกรรมการในนี้ลงจะได้คลายในขั้นตอนการวิธีจุดสำนักสำนักจะมีการมากรกรรมการในเชียงใหม่เมืองในดมอนตบสลายคันโปซันเจอริทในพรมปิ้งลนไซน์ก็อ้างในงานเอาสิทธิ์ประโยชน์ราชการในขั้นครบคันพุ่มหนึ่งคมอ้อยเมียนระดับเพียบจะตัวบานอัฐประยัดกล่าวประทมโดยกรรมการในรังจะได้ประเทศอนุประเทศนั่งจำนวนกาพุ่มสำหรับเตยเชียงประมวยเมินเนี่ยนั่งเตยบ้านตบตู้นั่งระบบในกาเป็นนักเชียงบ้านจำนวนแบบอัดกระไรในตามมันที่ไปรับจะออกโดยทำมาต่อทำมาต่อไม่พูมอนุประเทศพมหรือประเทศกรมคือเจตสกรรมจนดาวสกรรมระบกนาปะประชาชนกัมพูชีจิตูเตยในเรียงรานันบัญชนามาลองมาลองกรมผูกกอดบรรดาเกี้ยงโกประเทศปวรัตเปรคลาสสำลักกรมเรียงกรมไฮปวรัตนำไปอ่านตะบัญชนาจุนกนาปะประชาชนกัมพูชีกลายปีดาวสำลักกรมเรียงกรมไฮเกประเทศพมอนุประเทศพมเพชรันต่อบังการบรรดาตามดานปรักนมูลฐานหนึ่งเมียนกาบานใจการควบครองระบบพิจารณาภูมิเป็นคลาสเรียบปัวเกอไอถ่าจิกรมประชังจะดำดาประจ่าอัมพีตุลกีระบกลุ้นดาเชี่ยเมภูมิสนกรามกาควบครองระบบกระทรวงมหาดไทยหากใครช่วยการบำราประเกียบปรักดักเมียนกาหรืออังุหลบมนตรามองไฮบันไทม์ทาโลนิจรามันทรานไซน์ไรเมียนโกนโยบายจิตตุเตวินประสาเกียงดำใบเกะเกียงปรักไอมกอมตรอปะหลบบรรทออเตียกรมนุษย์ดารัฐพิบาลไรมือสิจามใบนุกคือกรมนุษย์มีรองครูมีมนุษย์จักรจริยมินตีปังสิไกรไกรกรอจนปิกาโยธันปิกาจะดังดูทางความยึดถ้าอ่านบทตูเตอร์นะดูเชสไอกระดาษเกี่ยวกับตูเตอร์ลุ้นเล่นจากการในปีเสกแต่ดูเกี่ยวกับใจของเราตามดูจะสไตรไกรกรออันนั้นก็เนี่ยนะสิ่งที่ใช้มือคือตลอดประโยชน์เจตุตักอยากจะอ่านทีเดียวนักได้ยีรงครูนั่นก็ได้รับแต่ได้เราอยากอ่านที่เราเนี่ยกลายเป็นนิติวิสัยสุขภาพบ้านกลายบางที่เมืองเคยถ่าในเมียนกรมรัฐในลายเนี่ยครบกรมันจีไปรอดมวยจำนวนเมียนก้าหรืออังพอรักไกรกรอตามก่อตัวใบเกียร์ปูก่อนเมนบันเครกรอจะทั่วบ้านเสียบเชียบจมือได้เกิดคลายจะดำแต่ลองมอกเปิดคลักกรุแป้งมวยจำนวนตกในจมือเจ้าหรือเชียบจมือแฝงประหารบรรดาเราสลับกมีนในใบเพลือกลางทางบาสันกิโลฮอนไซน์เกียรติยศเราบรรทายไว้ฉลาดหากเก็บกู้ปีสักเพียบประเกียร์ปลอดนุกโลกมันทวนโยบายประเกียร์ไปถอดโดยชนะเตะโลกประกอบเชียบฟงรังวิสัยสุขาปีบาลอยเมนกนเพียบประสดเพียบตายไปโลกหนึ่งกล้องกระซาปะปัวระบาดลงจานเทียบชื้อคือมันจ่ายเซ็นจากเชียบาลจำเงินกลายประเทศโดยเชียในประเทศสังหาบริไลแล้วเข้าปีเมย์ดังนอมเจ็ดขางอนุประเทศคณะปะสังกฤษหลวงเอ็นเชียงเมนประสาท้าวิสัยสุขาปีบาลเชียวิสัยอาตเพียบกับบรรทายตามมติเป็ดรอดเนนิสข้าวประกอบหนึ่งขมิ้นกายกจะจบละปีรับทาปีบาลได้จำรอยาปรัดมวยจำนวนดาวมีนลอยนกรอยบังคอมเจ็ดเชียบาจำเงินในประเทศเช็ดค้างดาวสร้างใต้ปุกเกย์ขมิ้นจำเนื้อเลือดแปดในกัมพูชีลมเจ็ดทาการดังนองระบาดหุ่นสารดาวมันยกจะจกด่าเลวิสัยสุขาภิบาลนี่คือมีนเพียบอายุแต่ท้อจะปวดในไกรกรอดาวขมิ้นระดับเพียบเชียบาจำเงินจำพวกการประกาศระบาดหุ่นสารในทางการประดอนเชียบาเชียบาจำเงินดาวเมพูมานุพูมในเป็นในวิ้งลูกเอ็นเชียงอาอังมันข้อฟีลูกมันละลายมองหายนุ่งลายลูกจะตกทาเชื่อเรื่องนโยบายประชีพิทักษ์ดำไม่อายเมพูมนานุพูมเดินลูกบำรานโยบายโลหิตสารตายปนอกมันเป็นยีนึงแบบมีตะเพียรอับมีขนามบาดโดยยีไตย้ายดิตาเยบร้อนกันไตจะเด็ดบันกันไตชุดบันแบบไตโตรนั้นดำไม่เอาไปเชียบร้อนนั้นไตเชียบบานอย่างนี้ดาวไปเบาเลยปันแต่เด็ดเด็ดบันไตโตรนั้นจึงแบบบันตัวบันเชียบมาเป็นอ้อที่ตัวแต่มาเป็นนั้นจีโดยที่นึกประสาครูเป็นประไทยอับกรุกร้อนไทยอับมีสกามอับหนึ่งเชียร์เนี้ยโดยเฉพาะเด็ดโดยตรีคือทำมาตรีบันตัวการหรือบันเชียบเป็นเลยจีจะเป็นเด็ดเด็ดลุยจะใช้บาทาเป็นสกปรกยินนี่ที่เราเอาด้วยคือกงจะทำทานเป็นตัวบันเชียบรอหนึ่งบาทขณะตาประชันกันลองมกตั้งแต่เจียมจีนในครั้งรัฐสภีอารัฐพิบาลประดอลทางอิการบรรทายเราสถาบันเชียร์เด็กเพียบมวยจำนวนโดยเชียร์กระทรวงสุขาภิบาลกาศิกรรมนั้นกระทรวงอบรมเชียร์ดาวกับปัญไตกรมรงทางอิการเชียร์สำหรับนำปีปอนอพรำใบรูปใบเชียร์รัฐพิบาลบานบังการเชียงประมวยปอนเลียนดอลลาร์อะไรก็ได้กับปัญไตรัฐพิบาลในเหมือนต้นบังการทางอิการบานจันทร์สำหรับสถาบันแข่งใบในนรายเต
ក្នុងចំណោមកញ្ចប់ថវិកាជាតិ៦,333លានដុល្លារក្នុងនោះប្រាក់កម្ចីប្រមាណជា20%ស្មើនឹងជាង1,000លានដុល្លារបើទោះជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនធ្លាប់បានប្រកាសថាកម្ពុជានៅតែមានកំណើនសេដ្ឋកិច្ចជាបន្តបន្តក្តីប៉ុន្តែនៅសេដ្ឋកិច្ចលើកឡើងថាកម្ពុជាមិនអាចរស់ដោយខ្លួនឯងបាននៅឡើយមកទល់ពេលនេះប្រតិភិបាលជំពាក់បំណុលបរទេសជាង7,800លានដុល្លារ ម្យ៉ាងវិញទៀតនៅក្នុងឆ្នាំ2007នៅសារតែពិបាកនយោបាយរដ្ឋាភិបាលធ្វើទឹកបោកមនុស្សបាក់ប្រឆាំងនឹងអង្គការសង្គមស៊ីវិលស្ថាប័នប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនោះគឺប៉ះពាល់ដល់ស្ថិរភាពនយោបាយនិងកំណើនសេដ្ឋកិច្ចកាន់តែខ្លាំងថែមទៀតមូលនិធិរូបិយវត្ថុអន្តរជាតិកាលពីខែសីហាឆ្នាំ2007ថាកំណើនសេដ្ឋកិច្ចនៅពេលកណ្តាលឆ្នាំ2007គឺអត្រាប្រមាណជា 6% ដល់ផ្ទុយពីការរំពឹងទុកពីមុនរបស់លោកហ
ประเทศไทยบ้านประชุมในวิบัติแห่งรัฐเถ้าโดยซาตายกำนันเศรษฐกิจแผลจ่อระบายการระดับเป็นเจตเทตหา IMF บ้านเป็นเคืองถ้ารัฐบาลกัมพูชีบ้านจำนายทาวิกาการเชื่อมประจำโนลได้จะให้นอมายกำนันเศรษฐกิจประจำชั้นแผลจ่อและซาตายผลิตผลขนมสลับสรบ GDP ขนมชั้นปีปอนด์ประมุ่ยแผลจ่อมาเลยปีจุดประมัยเพริ่ย เมื่อเทียบหนึ่งชั่งปีปอนด์อัปรามเพื่ออัตรามวยจะประมวยเพริ่ยปีสักคือตาสางการเพริ่ยเจ้าในวินิจกันบาร์เตตันตันนี้ประชีพประกำพูชีนักจะประชมนังปัญหาใครก็ได้หนึ่งเรื่องครุฑในซาตายกำนันสุดกันมันจะมาหลอนนี่มกตัวเป็นนี้ปรัชขมายบันเทิงจำนาสลักรวบเรียนเนี่ยให้บันจมเปียบบมนาลสถาบันมิโครไฮเดรมัทเทเชียงบนปอนเรียนดอลลาร์ซาลามเร็งนี่เป็นเพียงนโยบายเดินทางทำใบอ้อยกำนันสุดกันชิปโปจะมุกมานุ ลูกนาตายลงหุ่นสั่นชกทวนโยบายประเชียร์ไปทบไฮเมนโกลโยบายอภิวัตสุดใกล้เชียร์ไอมันฉบับล้อหนึ่งครั้งเป็นชกเชียร์บรรจวนในการปฏิวัติสิวาสถิตนะและขมิ้นเพียบยุทธทศสำหรับประเชียร์ประตูเตยประธานรัฐธรรมนูญบางใจท้าประเชียร์ประรอดคบรุกเรื่องบ้านรถยนต์ติดตุ๊กตาหนึ่งก้อมเปียปีรอดสมาร์เพียบขณีลอยมันบางใจประกันวันนาปะปวดเจดามยังเป็นสักการะอาศิสไรปีรอดเฮนี